เนื้อหาสาระตี้จะได้นำมาเสนอกั๋นในค่ำคืนวันนี้ก็เป๋นข้อคิดเตือนจิตสะกิดใจ๋เนาะ เอามาบอกมากล่าว เอามาบอกมากล่าวเปื้อจะหื้อได้มีก๋านกระตุ้น ก๋านกระตุ้น กระตุ้นความฮู้สึกอะเนาะ กระตุ้นความฮู้สึก โอ้ ใผมาเยียะจ้างพวกนี้ ถ้าเฮาบ่ใจ๊เครื่องนี้ก็บ่ได้ละเมาะ ถ้าใจ๊เครื่องนี้ก็เยียะอันนี้มันเอิ้นมาแถมเมาะ เยียะมาอย่างนี้ เยียะไวไฟก็ เอา เป๋นอันว่า ปิดไวไฟก่อนเนาะ เออ ถ้าปิดไวไฟอะ ถ้าจะดีอะ เออ ใผโทรเข้ามาเนี่ย เข้ามามันก็มา เออ มีข่าวฮ้ายข่าวด่วนข่าวดีจะได้มาฮู้นี่เนาะ โอ้ ปิดไวไฟแล้วก็ได้เหรอ ฮึ กำนี้ เอ้า อิเล็กทรอนิกส์ เล่นมันจ้างก็ม่วน เล่นมันบ่จ้างกั๋วก็กวน ไม่เป๋นไรเนาะ ว่ากั๋นไปเต๊อะ ตี้เฮาเอามาเตือนกั๋นก็คือว่าก๋านดำเนินจีวิต ก๋านใจ๊จีวิตเป๋นประจ๋ำวัน ประจ๋ำวัน ตึงวัน ตึงวันนี่แหละเนาะ เออ บางทีก็ขาดตกบกพร่องไป บางทีก็พลั้งเผลอไป อาจจะไปเยียะไปทำในสิ่งตี้มันอาจจะทำหื้อศีล ทำหื้อธรรม ทำหื้อศีลธรรมของเฮานี่ด่างพร้อยไป เออ มันว่าจะได้ ไวไฟเนี่ย ว่าจะได้ โอ้ หลวงพ่อเจ้า ว่าได้เจ้า มันชัดเจนจัดดีเจ้า ชัดเจนดีเนาะ ใผนี่ เออ อันลำปางเลยแม่พร คนนากวม อำเภอเมืองลำปางเลย อ๋อ นากวมลำปางเนาะ เจ้า เออ อนุโมทนาเน้อ เจ้า หลวงพ่อ มันก็เป๋นเรื่องอิดเนาะ หลวงพ่อเน้อ เออ นั่นเนาะ นั่นเนาะ หลวงพ่อ เออ ไม่เป๋นไร ไม่เป๋นไร เจ้า สาธุ เออ สาธุ สาธุ เจ้า นะ อำเภอนากวม เออ บ้านนากวมอะ นากวม ลำปาง เปิ้นถ้าจะได้ยินเสียงเฮาอิดเนาะ ตี้จริงบ่อิดนะ ซิ่งได้อยู่ลูนี่ เออ วันนั้นก็ไปไหนก็ วัดปากตางเจริญ หล่นตวยก้นเปิ้นเกือบบ่ตัน ก็ไปร่วมกับงานกฐิน กฐิน จุลกฐิน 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 ถ้าเฮาทำ ถ้าเฮาได้เผลอพลั้งเผลอทำสิ่งใดสิ่งนึ่งลงไปโดยบางทีก็ฮู้เท่าบ่เถิงก๋ารณ์ หรือบางทีก็ฮู้อยู่แต่จงใจ๋ตี้จะทำหื้อมันผิด บางทีก็เปื้อความคึกคะนอง เอาความสนุกสนานเพลิดเพลินเนี่ย คน นักปราชญ์โบราณสมัยก่อนตี้พระพุทธเจ้าจะมาตรัสรู้แหมซ้ำนะ เปิ้นบอกว่าถ้าเยียะหยังถ้าสงสัยตั๋วเก่านี่ บางทีก็กั๋วว่ามันจะผิดพลาด หรือว่ามันจะบ่ถูกต้องเนี่ยเนาะ ก็บ่ใค่จะมั่นใจ๋ ก็แสดงว่า เออ ใส่ใจ๋ในเรื่องศีลธรรมตี้ตั๋วเองได้ประพฤติปฏิบัติอยู่ มีเรื่องเล่าว่าแต่ก่อนสมัยเมื่อพระพุทธองค์ยังมีพระชนมายุ หรือว่ามีอายุ หรือว่ามีจีวิตอยู่นั่นนะ มีป้อจายหนุ่มสองคน เ ป๋นเปื้อนเป๋นสหายกั๋น ไปไหนก็ไปตวยกั๋น กิ๋นตวยกั๋น อยู่ตวยกั๋น อู้กั๋นสนุกสนาน มีอะหยังอะหยังก็มักจะเอามาเปียะมาอวดกั๋นอยู่เสมอๆ จวน ถ้าจะเยียะหยังก็จวนกั๋นเยียะ จวนกั๋นทำ สหายสองคนนี้ฮักกั๋นแปงกั๋น เหมือนกับปี้กับน้องกั๋น ออกจากต๊องป้อต๊องแม่เดียวกั๋นมา แต่ว่าเขาตังสองนี่ Incoming call from 062 มีความปอใจ๋ตี้จะใค่บวชในพระพุทธศาสนา วันนึ่งก็เลยจวนกั๋นไปบวช เมื่อบวชแล้ว เมื่อบวชแล้ว ก็ได้อยู่ต๋ามศีลกิ๋นต๋ามธรรมนั่นแหละ มีอยู่วันนึ่ง สหายตังสองนี่ปากั๋นไปอาบน้ำแหละ ไปอาบน้ำ ลงไปอาบน้ำ ลงไปอาบน้ำตี้แม่น้ำอจิรวดี ลงไปอาบน้ำ เป๋นตุ๊เจ้าแล้วนะ วันนั้นมันถ้าจะฮ้อนก่ะ ปากั๋นลงไปอาบน้ำ เมื่ออาบน้ำได้สะบื้อสะกำก็ ตึงสองคนก็ปากั๋นขึ้นจากต้าน้ำมา มานั่งบนตะฝั่ง มานั่งพักอยู่ ในขณะเดียวกั๋นนั้น ไปหันใส่แม่หงส์ตั๋วนึ่ง แม่หงส์สองตั๋ว หงส์สองตั๋วบินมาเนาะ บินมาแต่ไก๋ ตุ๊เจ้าตั๋วนึ่งก็บอกว่า เดี๋ยวผ่อเน่อ ข้าจะเอาก้อนหินเนี่ยยิง ก้อนหินนี่ดีดนะ ดีด บ่ใจ้ยิงนะ บ่ใจ้ใจ๊หนังสติ๊ก แต่จะใจ๊มือเนี่ยดีด ดีดก้อนหินนี่ หื้อไปถูกต๋าของหงส์ตั๋วนึ่ง จะเอาตั๋วตังก้นนี่ก็ได้ ตั๋วตังก้น ตั๋วตังหน้านี่ก็ได้ จะหื้อถูกต๋าตั๋วนึ่ง แล้วมันจะตกลงมา ตุ๊เจ้าแถมตั๋วนึ่งตี้เป๋นเปื้อนเดียวกั๋นนั้น ก็บอกว่า คุณบ่สามารถตี้จะทำอย่างนั้นได้ เธอก็จึงบอกว่า ก๋านตี้จะดีดลูกหินหื้อถูกต๋าหงส์ ต๋านก ต๋าหงส์ตี้มันบินมาอยู่เนี่ย ถ้าดีดถูกต๋าแก่นเดียวนี่บ่แปลก บ่เป๋นเรื่องแปลก เป๋นเรื่องธรรมดา ใผๆ ก็ทำได้เหรอ แต่ตี้จะน่าแปลกกว่านั้นมา ส่วนข้านี่ก่ะ ข้าจะยิง ข้าจะเอาลูกหินเนี่ย ดีดขึ้นไป จากตี้เฮาอยู่เนี่ย ดีดขึ้นไปปุ๊บ จะหื้อมันถูกต๋าหงส์ตึงสองแก่นเลย หื้อถูกต๋าแก่นนึ่ง แล้วก็พดไปหาต๋าแถมแก่นนึ่ง อันนี้ก่ะเป๋นเรื่องแปลก แน่นอนกว่า หรือว่าเรียกว่าเก่งกว่า ว่าอั้นเต๊อะ เก่งกว่า พอตุ๊เจ้าสหายก็ว่าอย่างอั้นแล้ว ในขณะเดียวกั๋นนั้น หงส์ก็บินมาใก้พอดี หงส์สองตั๋วบินมาใก้ เมื่อหงส์สองตั๋วบินมาแล้ว มาใก้ๆ หั้น ปอตี้รัศมีของลูกหินตี้จะยิง ตี้จะดีดขึ้นไปเถิงนั้น ตุ๊เจ้าต๋นตี้ว่านี่ก็ดีดหินขึ้นไปสองแก่นนะ ดีดหินแก่นตี้นึ่งขึ้นไปก๋าย บินซิ่ว ดีดซิ่วก๋ายตังหลังหงส์ หงส์ตั๋วนั้นสะดุ้งเหลียวมาผ่อ ตุ๊เจ้าตั๋วนั้นก็ดีดหินขึ้นไปแถมก้อนนึ่ง ปิ้ว ไปถูกต๋าพอดี ต๋าหงส์ตี้มันเหลียวมาน่ะ ถูกต๋าแก่นนึ่ง พดต๋าแถมแก่นนึ่ง หงส์ตั๋วนั้นก็ดิ้นทุรนทุราย ตกจากอากาศลงมาต๋าย โอ้ ตุ๊เจ้าตังหลายตี้เปิ้นปากั๋นอาบน้ำอยู่ ปากั๋นอาบน้ำอยู่ก็ หันว่าหงส์ตกลงมาแล้วก็มาสอบถามว่า มันจาใดนี่ หงส์เดี๋ยวนี้จาใดว่าต๋าย ตุ๊เจ้าตังสองต๋นนั้นก็บอกว่า เออ เป๋นเพราะเนี่ย เพราะฝีมือของข้าพเจ้า หันว่า หันก่อ แน่ก่อ ยังมาอวดอยู่นะ แน่ก่อนี่ ยิงก้อนกรวดขึ้นไปเนี่ย สามารถไปถูกต๋าหงส์น่ะ ตึงสองแก่นเลยอะ ใผมีฝีมืออย่างอี้พ่อง ยังมาอวดดีตวยแหมกำก่อนนะ พอตุ๊เจ้าต๋นนั้นว่าอย่างอั้น ต้านพระภิกษุตังหลาย ตี้เปิ้นปาขึ้นมาจากน้ำก็มา ต่างก็มาต่อว่าต่อขาน บอกว่าต้านทำอย่างอี้บ่ถูกนะ ในพระพุทธศาสนาของเฮานี่ บ่มีก๋านเบียดเบียน บ่มีก๋านฆ่าสัตว์ตัดชีวิต อันนี้จะเป๋นศีลข้อนึ่งทีเดียวละ บ่ว่าจะเป๋นศีลอะหยังก็แล้วแต่ละ หันก่อ ศีลปาณาติบา ติปาตานี่เป๋นศีลข้อตี้นึ่ง ถ้าเป๋นธรรมก็ธรรมข้อตี้นึ่งกำแล้ว ก็ตุ๊เจ้าตึงสองต๋นนั้นก็เคลือบแคลงสงสัย บ่เจื้อ เออ จะแต๊ก็บ่แต๊ ต้านพระภิกษุตังหลายก็ต่างก็ปากั๋นว่า ถ้าจะอั้นเฮาปากั๋นไปถามพระพุทธเจ้า เออ ปากั๋นไปถามพระพุทธเจ้าว่า ตี้เธอตังสองได้กระทำลงไปนั้นน่ะ มันผิดนักผิดน้อย ผิดอย่างใดเพียงใด ญาติโยมตังหลาย เฮามาพิจารณาดูว่าพระพุทธองค์นี่ บ่ใจ้สบายน่ะเนาะ เกี่ยวกับกฎระเบียบกติกาหยังต่างๆ เหล่านี้ ตุ๊เจ้าผิดกั๋นนี่นะ จะต้องไปหาพระพุทธเจ้าทุกครั้งอะ เออ บางครั้งก็ได้ พระพุทธองค์ก็ได้ทรงบัญญัติขึ้นมาเป๋นข้อห้าม บอกว่าห้ามทำอย่างนี้อีกต่อไป ตำหนิติเตียนก๋านกระทำของตุ๊เจ้า แล้วก็ตุ๊เจ้าก็เหมือนกั๋น เฮาลองมากึ๊ดผ่อ เฮาว่าตุ๊เจ้าสมัยนี้เปิ้นประพฤติ เปิ้นมีกิริยาอาก๋านหยังต่างๆ นานาเนาะ เออ อาจจะผิดจะพลาดเป๋นหยังไปนี่ ในสมัยพุทธกาลนี่ คงจะนักกว่านี้นะ พระพุทธองค์ถึงได้บัญญัติขึ้นมา แล้วก็แหมอย่างนึ่ง ตุ๊เจ้าในสมัยพุทธกาลนี่ ในสมัยพระพุทธเจ้ายังมีพระชนม์อยู่เนี่ย ศีลธรรมวินัยอะหยังบางอย่างเปิ้นก็ยังบ่ได้รวบรวมไว้เป๋นหมวดเป๋นหมู่เตื้อ ก็ฮู้กั๋นเอาหยังกั๋นเอา ถ้าเรื่องใดสงสัยแก่ระแหงก็ปากั๋นเข้าไปถามพระพุทธเจ้าเนี่ย ไปถามพระพุทธเจ้าหื้อกู้อย่างอะ นี่นะ พระพุทธองค์ก็ทรงชี้แจงแนะนำ อย่างในข้อเนี่ย เมื่อพระพุทธองค์ถามตุ๊เจ้าสองต๋นนั้นว่า เป๋นเรื่องจริงกา ตี้เธอเอาก้อนกรวดยิง ก้อนกรวดดีดขึ้นไปแล้วไปถูกใส่ต๋าหงส์ตึงสองแก่นนั้น แล้วหงส์นั้นก็ตกลงมา ตุ๊เจ้าตึงสองต๋นนั้นก็ยอมรับสารภาพว่า เป๋นความสัตย์จริงอย่างนั้นพระเจ้าข้า เพราะว่ากระผมได้ทำแต๊ เอาก้อนกรวดนี่ยิงขึ้นไป ถูกต๋าสัตว์ตึงสองแล้วมันก็ตกลงมาแต๊ ต๋ายเลยพระเจ้าข้า พระพุทธองค์บอกว่าเธอบวชในพระพุทธศาสนา ตี้เป๋นนิยานิกธรรม ก็คือเป๋นธรรมตี้จะสามารถนำเอาสัตว์หื้อป๊นจากความตุ๊กข์ สามารถตี้จะนำเอาสัตว์หื้อป๊นจากความตุ๊กข์ยากลำบาก เมื่อเป๋นอย่างอี้แล้ว เหตุจาใดเธอถึงได้ทำอย่างนั้น เธอถึงได้ทำอย่างนั้น เธอก็บ่มีศีลข้อตี้หนึ่งก็ขาดไป บ่ได้ใส่ใจ๋ บ่มีความเอื้อเฟื้อต่อข้อนี้เลย ถือเป๋นเรื่องเล่น เป๋นเรื่องสนุกไปอย่างอี้ บ่มีความละอายแก่ใจ๋ตี้จะผิดกระทำในสิ่งนั้น ก๋านกระทำของเธอนี่ เรียกว่าบ่ละอายแก่ใจ๋อะเนาะ บ่ละอายแก่ใจ๋ บ่ละอายต่อบาปแม้แต่น้อย ฮ้ายเหลือคนสมัยก่อน เปิ้นว่าฮ้ายเหลือคนสมัยก่อน คนสมัยก่อนตี้เปิ้นเป๋นบัณฑิตนั่น ทั้งตี้พระพุทธเจ้ายังบ่ได้อุบัติขึ้นในโลกเตื้อเนี่ย เปิ้นเป๋นฆราวาสอยู่ครองเรือนแต๊ๆ เปิ้นก็ยังละอายต่อบาปแม้แต่เพียงเล็กๆ น้อยๆ ส่วนเธอนี่สิบวชมาในพระพุทธศาสนาแล้ว ยังบ่ฮู้สึกสำนึก แม้เพียงแต่ก๋านจะกระดากอายต่อก๋านกระทำบาปเช่นนี้ ภิกษุตังหลาย ควรสำรวมก๋ายวาจ๋า บ่ใจ้กา ภิกษุตังหลาย พวกเฮาควรจะสำรวมก๋ายวาจ๋าใจ๋ บ่ใจ้กา เหตุใดจึงได้ทำอย่างนี้ แล้วพระพุทธองค์ก็ทรงตำหนิว่าเป๋นสิ่งตี้บ่ดี แล้วพระภิกษุสงฆ์ตี้อยู่ในท่ามกลางประชุมสงฆ์นั้น ก็สงสัยว่า พระพุทธองค์ เมื่อพระพุทธองค์กล่าวว่า แม้บัณฑิตในสมัยก่อน ทั้งตี้พระพุทธเจ้ายังบ่ได้อุบัติขึ้นในโลกเนี่ย เปิ้นเป๋นฆราวาสครองเรือนแต๊ๆ เนี่ย เปิ้นก็ยังละอายต่อบาป ละอายต่อบาปแม้เพียงเล็กน้อย ตุ๊เจ้าตังหลายก็ปากั๋นสงสัยว่าบัณฑิตเหล่านั้น เปิ้นเป๋นจาใด เปิ้นละอายต่อบาปอย่างใด ขอพระพุทธองค์ได้ทรงแสดงเล่าเรื่องอดีตกาลมาหื้อฟังจิ่ม เปิ้นว่า จะได้ว่าบัณฑิตเหล่านั้น ถึงมีความละอายด้วยเหตุก๋ารณ์อันใดจา พระพุทธองค์ก็ได้บอกว่า เธอตังหลายจงฟัง เราจะกล่าวจะเล่าหื้อฟังดังนี้ ในอดีตกาลเมินมาแล้ว สมัยพระพุทธเจ้าองค์ก่อนๆ สมัยนั้นยังบ่มีพระพุทธเจ้าเตื้อนะ เมื่อพระเจ้าแผ่นดินจื้อว่าธนัญชัยโกลพยะ โกลพยราช เสวยราชสมบัติตี้เมืองอินทปัตถ์ แคว้นกุรุ พระโพธิสัตว์ได้เสด็จอุบัติเป๋นลูกของพระเจ้า พระเจ้าธนัญชัยโกลพยะนั่นน่ะ พร้อมกับทั้งพระมเหสีของเปิ้น ครั้นเจริญวัยใหญ่ขึ้นมาแล้วก็ได้รับการศึกษาศิลปวิทยาต่างๆ จากตี้เมืองตะกัสศิลา เมื่อจบการศึกษาแล้ว พระราชบิดาหันว่าเป๋นตี้ไว้อกวางใจ๋ได้ ก็จึงแต่งตั้งหื้อดำรงต๋ำแหน่งเป๋นอุปราช จำเนียรกาลต่อมาเวลาล่วงไปได้หลายขวบหลายปี๋ เมื่อพระราชบิดาเสด็จสวรรคตไปแล้ว พระโพธิสัตว์ก็ได้เสด็จขึ้นครองราชย์สืบสันตติวงศ์ต่อมา พระองค์ก็บ่ได้ทรงละเสียซึ่งทศพิธราชธรรม บ่ทำหื้อเสียหายจารีตประเพณี ประพฤติอยู่ในกุรุธรรม ประพฤติตนอยู่ในกุรุธรรม กุรุธรรม อย่างมั่นคง อันว่ากุรุธรรมนั้นก็คือศีลห้านั่นเอง เปิ้นว่าจานั้นนะ อันนี้เฮาจ๋ำไว้เน่อ อันเดี๋ยวนี้กุรุธรรมนะ กุรุธรรม กอไก่นะ บ่ใจ้คอควาย กุรุธรรม ก็คือศีลห้า ส่วนเทวธรรม เทวธรรมนี่ นอกจากศีลห้าแล้วก็ยังมีหิริโอตตัปปะเพิ่มมาแถม หิริโอตตัปปะ ส่วนกุรุธรรมนี่เป๋นข้อวัตรปฏิบัติของบัณฑิตนักปราชญ์ตังหลาย ท้าวเธอทรงฮักษาศีลห้านั้นบริสุทธิ์อย่างสะอาด และยังมีแถมตี้ฮักษากุรุธรรมนั้นอย่างเคร่งครัด เพิ่มมาแถม นอกจากพระโพธิสัตว์แล้วก็ยังมีพระราชชนนีก็คือแม่ของเปิ้น มีพระอัครมเหสีก็คือพระชายาของเปิ้น มีมหาอุปราชนะ มีปุโรหิต มีอำมาตย์ ผู้ตี้ทำหน้าตี้ในก๋านรังวัดตี้ดิน มีนายสารถี มีมหาเศรษฐี มีอำมาตย์ผู้ตวงข้าวกล้านา นายประตู๋ และหญิงคณิกา หญิงคณิกา เฮาคงจะเกยได้ยินเนาะ หญิงคณิกา หญิงคณิกานี่หมายถึงหญิงโสเภณีนะ หมายถึงหญิงโสเภณีตี้เป๋นหัวหน้าโสเภณี สมัยนี้ถ้าจะเป๋นแม่เล้านะก้าเนาะ เออ แต่ว่าหญิงคณิกาคนนี้ได้รับแต่งตั้งจากในวังก่อนนะ เออ บ่ใจ้ว่ามีไปเลย อย่างเดี๋ยวนี้ก็คงจะมีบัตร มีใบ มีเบอร์ มีหยังอะเนาะ ประกอบวิชาชีพก้า โอ้ ตึง 10 ท่านนี้ยังฮักษากุลธรรมอย่างมั่นคง นอกจากนั้นท้าวเธอก็ยังรับสั่งหื้อตั้งโรงทานไว้หกตี้ คือไว้ตี้สี่แจ่งมุมเมือง สี่มุมเมือง สี่มุมเมืองนี่ มุมละโรงละโรง แล้วก็ตี้ก๋างใจ๋พระนครนั้นแถมโรงนึ่ง แล้วก็ตี้ประตู๋วังหั้นแถมโรงนึ่ง บริจาคทานเป๋นประจ๋ำ ทำหื้อข่าวสารก๋านตี้มีพระราชอัธยาศัยในก๋านบริจาคตานนี่แพร่ขจรกระจายไปทั่วชมพูทวีปในสมัยนั้น ก็ในสมัยนั้นตี้เมืองแคว้นกลิงคราช เมืองกลิงคราช เมืองกลิงคราชนะ เมืองกลิงคราชนั่นน่ะ อันนี้ก็เกิดทุพพิกภัย เกิดข้าวยากหมากแปง ฝนแล้งบ่ตกต้องต๋ามฤดูกาล ติดต่อกั๋นมาเป๋นเวลาหลายปี๋ ผู้คนอดอยากยากแค้น เกิดโรคระบาด ประชาชนเดือดร้อนแสนสาหัส จึงไปจุมนุมกั๋นตี้ประตู๋พระราชนิเวศ ส่งเสียงโห่ร้องอื้ออึง ประท้วง ถ้าจะเป๋นสมัยนี้ก็เป๋นก๋านประท้วงอะเนาะ ไปประท้วงนายกรัฐมนตรีก้า ข้าวยากหมากแพงนี่ก็เศรษฐกิจบ่ดี ก็อย่างบ่าเดี่ยวเนี่ย อย่างตึงวันตึงวันเนี่ย แต่มันอาจจะมีอะหยังเพิ่มเติมขึ้นมา อาจจะมีอะหยังขาดตกบกพร่องไปก็ว่าได้ จาวบ้านจาวเมืองต่างก็ปากั๋นไปประท้วงไปโห่ร้องตี้ประตู๋เมือง ประตู๋พระราชวังของพระเจ้าแผ่นดิน เจ้าเมืองกลิงคราช ซึ่งก่ำลังยืนอิงประตู๋อยู่ก็ได้ยินเสียงอย่างอั้น ก็เลยตรัสถามว่าพวกเขาเหล่านั้นมาเยียะแม่นหยังกั๋นนั้น ส่งเสียงฮ้องอะคะลึง อะคะลึงตึงตัง ดังเหลือเกิน เป๋นเพราะอะหยัง เกิดเหตุหยังขึ้นมากา ก็อำมาตย์ตังหลายเมื่อได้ฮับกำถาม ก็เลยกราบทูลพระราชาว่า คนเหล่านั้นมีภัยเดือดร้อน มีภัยเดือดร้อน มีตุ๊กข์ เกิดความตุ๊กข์ความยากขึ้นมา เขาจึงปากั๋นเดือดร้อน ซึ่งบ่สามารถตี้จะจ้วยเหลือตั๋วเองได้ เดือดร้อนฮ้อนไหม้เหลือเกิน พระเจ้าแผ่นดินก็เลยถามว่า ถ้าจะอั้น ถ้าในเมื่อจาวบ้านจาวเมืองปากั๋นเดือดร้อนอย่างเอี้ย กษัตริย์แต่สมัยโบราณเปิ้นเยียะกั๋นอย่างใด ถามอำมาตย์ตังหลาย เพราะต้านผู้ฮู้ตังหลาย ผู้คนเหล่านั้นก็ปากั๋นกราบทูลพระมหากษัตริย์ว่า ถ้าเมื่อมีเหตุก๋ารณ์อย่างอี้เกิดขึ้น พระมหากษัตริย์ในสมัยโบราณนั้น เมื่อมีภัยเช่นนี้เกิดขึ้นก็ทรงบริจาคทาน ทรงรักษาอุโบสถศีลเป๋นเวลาอย่างน้อย 7 วัน จากนั้นฝนก็จะตกลงมา ทำหื้อป๊นจากภัยพิบัติต่างๆ ได้ พระราชาของเมืองกลิงคราชนะ เมื่อทรงทราบอย่างอั้น ก็หันดีหันชอบตวย ก็จึงทรงปฏิบัติต๋ามราชโบราณประเพณี ขัตติยประเพณี แต่แม้จะทรงกระทำสักเพียงใดก็ต๋าม ก็บ่อาจจะยังผลหื้อบ้านเมืองนั้นมีความร่มเย็นเป๋นสุข บ่อาจตี้จะทำหื้อฟ้าฝนตกลงมาได้ ก็จึงปรึกษากับอำมาตย์มุขมนตรีตังหลายว่า ถ้าอย่างอั้นเฮาจะทำอย่างใดกั๋นดีนี่ โอ้ พวกอำมาตย์ก็ปากั๋นกราบทูลว่า ได้ยินว่าเมืองอินทปัตถ์พระเจ้าข้า เมืองอินทปัตถ์ซึ่งมีพระเจ้าธนัญชัยโกรพยราช ทรงมีมงคลหัตถีกู้บารมีเชือกนึ่ง คือมีจ๊างกู้บ้านกู้เมืองอยู่ตั๋วนึ่ง จื้อว่าอัญชนะสันนิกะ จื้อว่าอัญชนะสันนิกะนี่นะ เป๋นจ๊างกู้บ้านกู้เมืองกู้บารมีของพระเจ้าธนัญชัยโกรพยะนี่ เรื่องของเรื่องคล้ายๆ กับเรื่องของพระเวสสันดร ญาติโยมตังหลาย พระเวสสันดรตี้ว่า จ๊างของพระเวสสันดรนั้นจื้อว่าจ๊างปัจจัยนาเคน แต่ว่าจ๊างตั๋วนี้จื้อว่าจ๊างอัญชนะสันนิกะ เพราะว่าจ๊างตั๋วนี้มีสีดังดอกอัญชัน ดอกอัญชันสีเขียวอมม่วงอะนะ จ๊างตั๋วนี้ก็มีสีอย่างอั้น จึงได้จื้อว่าอย่างอั้น แล้วเป๋นจ๊างกู้บารมีของพระเจ้าธนัญชัย เหมือนกับจ๊างกู้บารมีของพระเวสสันดร แล้วก็วิธีอย่างต่างๆ ก็คล้ายๆ กั๋น อย่างเดียวกั๋น แต่ว่าแตกต่างกั๋นน้อย อย่างต๋อนเนี้ยว่า หมวกพระอำมาตย์ตังหลายบอกว่า หื้อ ถ้าได้จ๊างมงคลหัตถีตั๋วนั้นมาสู่บารมีของเมืองกลิงคราช ฝนก็จะตกต้องต๋ามฤดูกาลพระเจ้าข้านะ นี่ท้าวเธอหรือว่าท้าวพญาของเมืองกลิงคราชนั้น ก็ตรัสว่า โอ้ เฮาจะไปเยียะอย่างอั้นได้จาใด จะไปทำยุทธหัตถี จะไปคุบชิงลู่เอาจากเมือง จากพระเจ้าโกรพยะนั้นบ่ได้ละ เพราะว่าเฮานี่มีอาวุธก็น้อย บ้านเมืองก็น้อย ทหารก็น้อย บ่สามารถตี้จะไปสู้รบปรบมือกับเปิ้นได้ เปิ้นเป๋นบ้านใหญ่เมืองใหญ่เนาะ จะเอาชนะได้อย่างใด พวกอำมาตย์ตังหลายก็บอก ก็มากราบทูลว่า บ่จ๋ำเป๋นพระเจ้าข้า บ่จ๋ำเป๋นตี้จะต้องไปฮบทัพฮับเสิกเอาหรอก เพียงแต่ว่าส่งพราหมณ์ไปขอเอาจ๊างนั้น พระองค์ก็จะมีก๋านพระราชทานจ๊างตั๋วนั้นหื้อมา เพราะว่าพระองค์นั้นเป๋น พระเจ้าโกรพยะนั้นเป๋นผู้ตี้ พระเจ้าธนัญชัยนั้นเป๋นผู้ตี้มีพระราชหฤทัยน้อมไปในก๋านบริจาคตาน แม้หากมีผู้มาขอแล้วก็ทรง มีผู้มาขออะหยังก็จะหื้อหมด นี่นะ จะหื้อได้หมด แม้แต่ผู้มาขอดวงต๋าก็จะหื้อต๋าได้ ควักต๋าหื้อได้เลยนะ แม้แต่ผู้ใดมาขอราชสมบัติ พระองค์ก็จะสละราชสมบัติหื้อได้ เฮาบ่ต้องไปอู้เถิงว่าจ๊างหัตถีนั้นเลย แม้มีผู้ไปขอพระองค์ ขอตั๋วของพระองค์เนี่ย พระองค์ก็ยอมสละตี้จะไปอยู่ต๋ามตี้เปิ้นขอ บ่ต้องสงสัย โอ้ เมื่อพราหมณ์ได้มากราบทูลหื้อพระราชาอย่างอั้น พระเจ้าเมืองกลิงคราชก็เลยส่งพราหมณ์ไปขอจ๊างมงคลหัตถีนั่นมา พระเจ้าโกรพยะ พระเจ้าธนัญชัยโกรพยะ เมื่อฮู้ว่ามีคนมาขอจ๊าง ก็มีความดีอกดีใจ๋ ก็จึงพระราชทานจ๊างหื้อไป เมื่อพระราชทานจ๊างหื้อไปแล้ว พวกพราหมณ์ตังหลายก็ปากั๋นเอาจ๊างนั้นไปเถิงเมือง เถิงบ้านเถิงเมือง เมื่อเข้าไปในเขตพระนครแล้ว ทนตี้จะมีฟ้าฝนตกต้องต๋ามฤดูกาล เอาจ๊างไปอยู่ไว้หั้นน่ะ 2 วันก็ได้ 3 วัน 4 วันก็ได้ จ๋นครบ 7 วันก็บ่มีวี่แววว่าจะทำหื้อบ้านเมืองนั้นมีความจุ่มเนื้อเย็นใจ๋ขึ้นมาได้ พระราชาก็ทรงหวั่นวิตกว่า เอ๊ะ ถ้าอย่างอั้นนี่เฮาจะเยียะจาใดดีนี่ บ่าเดี่ยวนี้ ขนาดเอาจ๊างมาแล้วก็ยังจ๊างตี้ว่าเป๋นจ๊างมงคลนั่นน่ะ เอามาแล้วก็ยังบ่ ฝนฟ้าก็ยังบ่ตก แต่เฮาเยียะจาใดดี พระองค์ พวกอำมาตย์ตังหลายก็บอกว่า ปกติแล้ว พระเจ้าธนัญชัยโกรพยะนี่ บ่ใจ้ว่ามีก้าจ๊างมงคลหัตถีอย่างเดียว อันจ๊างนั้นมันเป๋นเพียงแต่สัตว์เดรัจฉาน จะจ้วยอะหยังได้นัก ก็แค่ 10 เปอร์เซ็นต์เต้าอั้นนะก้า พระเจ้าข้า นี่นะ พระเจ้าเมืองกลิงกราชนั้นก็เลยบอกว่า ถ้าจะอั้นก็เอาจ๊างไปคืนเนี่ย แล้วไปถามผ่อลอว่าเจ้าธนัญชัยโกรพยะเนี่ย เปิ้นมีข้อวัตรปฏิบัติอย่างใด ถึงได้มีความจุ่มเนื้อเย็นใจ๋ บ้านเมืองอยู่เย็นเป๋นสุข เอาแผ่นทองคำไป แล้วก็ขอหื้อเปิ้นเขียนลงในแผ่นทองคำนั่นน่ะว่า ข้อวัตรปฏิบัติตี้เปิ้นได้กระทำอยู่นั่นน่ะ เปิ้นเยียะอย่างใดพ่อง บ้านเมืองถึงได้อยู่จุ่มเนื้อเย็นใจ๋ เมื่ออำมาตย์ตังหลายได้ฮับพระบัญชาอย่างอั้นก็จึงเอาจ๊างตั๋วนั้นไปคืนเนี่ย ไปคืนตี้เก่า แล้วก็ตรัสถามพราหมณ์ว่า ท่านปรารถนาสิ่งใด ขอหื้อบอก ขอหื้อบอก พวกพราหมณ์จึงกราบทูลว่า ข้าแต่พระองค์ผู้ทรงเป๋นใหญ่แห่งปวงชน พวกข้าพระบาทได้ทราบศรัทธาและศีลของพระองค์แล้ว จะขอจ่ายทองคำแลกกับจ๊างตี้มีสีดั่งดอกอัญชัน ไปแคว้นกลิงคราช ไปแคว้นกลิงคราช อันนี้มันเล่าข้ามมาแล้วเนาะ เมื่อเอาจ๊างไปคืนแล้วก็ไปขอข้อวัตรปฏิบัติ ว่าท่านได้เยียะอะหยังอยู่ตึงมื้อตึงวันนี่ บ้านเมืองถึงได้จุ่มเย็นนักหนา พวกพราหมณ์ราชทูตได้สดับฮับฟังว่า ข้อวัตรหรือว่าธรรมตี้พระองค์ได้ปฏิบัติอยู่นั้น ก็คือกุลุธรรม สามารถตี้จะนำความสุขความเจริญมาหื้อแก่ตั๋วเองและครอบครัว ตลอดจ๋นเถิงไพร่ฟ้าประชาราษฎร์ตังหลาย ถ้ามีกุลุธรรม ถ้ามีกุลุธรรมสี่ประก๋าน ห้าประก๋านนี้แล้ว ก็จะอยู่เย็นเป๋นสุขได้ พวกพราหมณ์ก็เลยถามว่า กุลุธรรมห้าประก๋านนั้นได้แก่อันใดพระเจ้าข้า แล้วจะได้จารึกลงในแผ่นทอง แล้วก็นำไปถวายพระเจ้ากลิงคราชหื้อได้ปฏิบัติ พระเจ้าธนัญชัยโกรพยะก็บอกว่า กุลุธรรมห้าประก๋านนั้นก็คือ ปาโนนะหันตโพ ข้อตี้หนึ่ง ข้อตี้สอง อะทินนัง นาทาตพัง ข้อตี้สาม กาเมสุมิจฉาจาโรนะ จริตโพ ข้อตี้สี่ว่า มุสาวาโทนะภาสิตโพ แล้วก็ข้อตี้ห้าก็ว่า มัชฌปานังนะปาตพัง อันยังเป๋นภาษาบาลีเนาะ เปิ้นว่าไว้จานั้น ข้อตี้หนึ่ง ไม่พึงฆ่าสัตว์ ปาโนนะหันตโพ ไม่พึงฆ่าสัตว์ ข้อตี้สอง ไม่พึงลักทรัพย์ตี้เจ้าของมิได้ยินยอมจะหื้อ ข้อตี้สาม ไม่พึงประพฤติผิดในเรื่องกามคุณทั้งหลาย ข้อตี้สี่ ไม่พึงกล่าวเท็จ ข้อตี้ห้า ไม่พึงดื่มน้ำเมา ขั้นราชทูตจารึกเสร็จแล้ว ตรัสแนะนำให้ไปทูลถามคุรุธรรมจากพระราชชนนีซ้ำแถมกำนึ่ง ว่าคุรุธรรมเนี่ยมีความหมายอย่างใด พระราชชนนีได้ประพฤติปฏิบัติอย่างใดพ่อง แม้พระราชชนนีก็ทรงมีความรังเกียจสงสัยในเรื่องศีลตี้ทรงฮักษาว่าจะไม่บริสุทธิ์เหมือนกั๋น แล้วพระราชชนนีก็ตรัสเล่าเหตุก๋ารณ์หื้อฟัง ตี้ว่าสงสัยในข้อวัตรปฏิบัติของตั๋วเองเนี่ย อันนี้ก็ เฮาก็เอาไว้เต้าอี้ก่อน ญาติโยมตังหลาย ตุ๊ลุงแก้วมาท่าเนี่ย เปิ้นจะเตศน์ธรรมละเนาะ ก็ตกลงว่าสรุปใจ๋ความต๋อนนี้เอาว่า บัณฑิตในสมัยก่อนนั้น เปิ้นมีความละอายตี้จะกระทำในสิ่งตี้ผิดตั๋วบทกฎหมาย ผิดศีล ผิดธรรม ผิดจารีตประเพณี เปิ้นพยายามสำรวมตี้จะงดเว้น แม้แต่เรื่องเล็กๆ น้อยๆ ก็งดเว้น เพื่อจะหื้อหลุดป๊นจากความสะหลั้งสังก๋าสงสัยในเรื่องข้อวัตรปฏิบัติของตั๋วเอง อันนี้ก็ขอหื้อญาติโยมตังหลายเฮาลองนำไปนึกไปกึ๊ดผ่อ อย่างตึงมื้อตึงวันนี้ บางทีบางอย่างเฮาได้กระทำอะหยังลงไป มันจะถูกกาจะผิดกา ก็เอามาทบทวนต๋อนตี้ได้ยินได้ฟังตุ๊ลุงตุ๊ปี้ตุ๊น้าตุ๊อาว ต้านมหา ต้านครูบาอาจ๋ารย์ตังหลาย เปิ้นเอามาออกอากาศเนี่ย เฮาก็เอามาพิจารณาทบทวนผ่อ ประเมินดูว่าตี้เฮาทำไปนั้นถูกนักกาว่าผิดนัก ก็จะได้มาสำรวจตรวจตรากั๋น ต๋อนนี้ก็ขอประกาศอนุโมทนากับญาติโยมตังหลายเนาะ แต่วันนั้นไปร่วมงาน ร่วมงานหยังก็ งานจุลกฐิน จุลกฐินตี้วัดปากทางเจริญ ก็ได้มีญาติโยมตังหลาย เปิ้นได้ฝากจตุปัจจัยฮ้ายฮอมมา ทีแรกว่าจะหื้อตุ๊ลุงแก้วอ่านว่า ก็กั๋วว่ามันจะเสียเวลา ตุ๊ลุงแก้วเปิ้นเตศน์ธรรมเนาะ หมายมีแม่อวน กิติลังกา ร่วมทำบุญตุ๊ลุงแก้วเป๋นกัณฑ์เทศน์นะ แม่อวนฟังอยู่เน่อ อวนเน่อ แม่อวนเน่อ กำเดียวก็จะได้ฟังเตศน์ละ แม่รัตดา กันทวงศ์ บ้านโป่งเทวี อันนี้รวมเป๋นก้าน้ำก้าไฟมา ถัดมาแม่อวน แม่อุ๊ยอวน กิติลังกา ทำบุญตุ๊ลุงดอย อันนี้ปู๋จาเสียง ปู๋จาธรรมเนาะ เอาเป๋นปู๋จาธรรม หมายมีแม่เตือนตา อิตา บ้านสันหิน บ้านสันหินฟ้าลัง พร้อมด้วยครอบครัวตานไว้ปายหน้า แล้วก็ใผฮู้แถม เอาเป๋นใบเป๋นจตุปัจจัย ยัดใส่ถุง ยัดใส่ถุงหื้อกับหลายผู้หลายคน บ่ได้ถามจื้อจดเสียงเรียงนามอะหยัง ก็ขออนุโมทนากับญาติโยมตังหลายเนาะ ตี้ได้ร่วมกั๋นถวายก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก้าใจ๊จ่ายหยังต่างๆ ก็จะเอารวบรวมไปใจ๊จ่ายในงานนั้นต่อไป ต๋อนนี้ก็จะขอทบทวนเหียกำเนาะ ญาติโยมตังหลายเนาะ 3-4 วันตี้ผ่านมานี้ ตุ๊ลุงดอยพร้อมกับต้านอาจ๋ารย์มหาเสาแก้ว ชุติเมธี แล้วก็ตุ๊ลุงวัดเปมารามเมืองน้อย ได้ปาเอาขะโยมจิตอาสาไปจ้วยกั๋นแป๋งห้องน้ำห้องสุขา ไว้ตี้ดอยนางแก้ว ได้เริ่มดำเนินงานมาหลายมื้อหลายวันละ 2-3 วันละ เพราะว่าต้องรีบทำก่อนตี้จะมีก๋านฤดูลงเกี่ยวข้าวเกี่ยวน้ำนี่ ถ้าแหมสัก 2-3 วันไปหน้านี่ ศรัทธาญาติโยมขะโยมเฮาตังหลายแลก็จะบ่ว่างกั๋นละ นี่นะ ก็จึงไปรีบทำกั๋นเหีย มีเจ้าภาพเปิ้นจองมาหั้นอยู่ ตี้จองมาอยู่ นึ่ง คุณโยมแม่ คุณโยมปราณี ปัญโญ อำเภอเมืองเจียงใหม่ จองมาสองห้องเนาะ แล้วก็สอง ท่านพระครูชัยการ โกวิท เจ้าคณะตำบลบ้านโป่งเทวี ป่างิ้ว อันนี้ก็ถวายมา อันนี้เปิ้นถวายสตางค์แล้วนะ ท่านพระครูชัยการ โกวิท หนึ่งห้อง แล้วก็หมายมีท่านพระครู ท่านครูบาคัมภีระ ท่านพระครู ครูบาคัมภีร์ คัมภีระปัญโญ อันนี้วัด วัดปางไคร้ บวกขอน อันนี้ก็ฮอมเป๋นเจ้าภาพมาหนึ่งห้อง แล้วก็หมายมีนางสาวสุมาลี ใจตา นี่ก็ถ้าจะตังปางไคร้ปู้นน่ะ อย่างนั้น ร่วมเป๋นเจ้าภาพมาแถมหนึ่งห้อง แล้วก็ญาติธรรมบ้านสันสลี บ้านเวียง โดยก๋านนำของแม่น้องกองคำ ทองคำ นี่ก็ร่วมเป๋นเจ้าภาพแถมหนึ่งห้อง มีคุณพัชรินทร์ พัชรินทร์ บันดอนตอง นี่กั๋นเนาะ จังหวัดละปูน หนึ่งห้อง ใผแถมห้องน่ะ ลืมไปละ อันนี้ได้จดจื้อไว้เนาะ บางท่านก็ได้โอนสตางค์เข้าบัญชีมา สำหรับผู้ตี้เปิ้นฮอมเป๋นรายย่อยนะ ก็มีนักมีหลายอยู่เนาะ ก็คงจะบ่อาจตี้จะเอามาอ่านรายจื้อในตี้นี้ได้ ก็ขอหื้อทุกคนทุกท่านได้อนุโมทนาบุญตวยกั๋น ต๋อนนี้ก่ำลังเริ่มลงมือแป๋งละ แป๋งไปวันนี้ วันนี้ได้มุงละก็ วันพูกก็คง วันนี้ได้มุง ขออนุโมทนาขอบคุณขอบใจ๋เนาะ กับศรัทธาญาติโยมตี้จ้วยกั๋น วันนั้นป้อกำนัน ป้อกำนันตำบลแม่เจดีย์ เขต 1 เขต 1 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความนอบน้อมจงมีแด่พระรัตนตรัยเจ้าสามประการ พระรัตนตรัยองค์ที่หนึ่งคือพระพุทธ พระพุทธเจ้าได้เสด็จอุบัติขึ้นมาในโลก ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณโดยพระองค์เอง ได้ช่วยเหลือสัตวโลกหื้อป๊นจากความตุ๊กข์ ได้พบแนวทางในการประพฤติปฏิบัติในทางที่ถูกต้อง พระพุทธองค์นั้นมีพระหฤทัยอันเต็มเปี่ยมด้วยพระมหากรุณาธิคุณ พระบริสุทธิคุณ และปัญญาธิคุณ พระรัตนตรัยองค์ที่สองคือพระธรรม พระธรรมเป็นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธองค์ได้ทุ่มเทพระวรกาย เทศนาสั่งสอนหื้อสัตวโลกตังหลายได้ป๊นจากความตุ๊กข์ ถ้าหากว่าผู้ใดได้ประพฤติปฏิบัติตามพระธรรมแล้ว ก็จะบ่ตกไปในตางตี้ชั่ว ได้ฮู้ได้เข้าใจ๋แนวทางประพฤติปฏิบัติในการดำเนินชีวิต เพราะพระธรรม พระรัตนตรัยองค์ที่สามก็คือพระอริยสงฆ์ พระอริยสงฆ์นั้นได้เสียสละบ้าน เสียสละครอบครัว ออกบวชประพฤติปฏิบัติต๋ามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ได้มีความฮู้ความเข้าใจ๋แล้ว ก็ได้นำเอาพระธรรมเหล่านั้นมาเผยแผ่ มาประกาศ มาสั่งสอน หื้อพุทธบริษัทคืออุบาสกอุบาสิกา ตลอดเถิงพระภิกษุสามเณรผู้เข้ามาใหม่ ได้ฮู้ได้เข้าใจ๋ ได้ประพฤติปฏิบัติตี้ถูกต้อง ทำหื้อพระพุทธศาสนากั้งกุงรุ่งเรือง กั้งกุงรุ่งเรือง มาจ๋นเถิงปัจจุบันนี้ ก็เพราะพระอริยสงฆ์เหล่านั้น จื้อว่าเป๋นผู้เป๋นเนื้อนาบุญของโลกอันยิ่งใหญ่ ขอถวายความเคารพ พระเถรานุเถระเจ้าคณะพระสังฆาธิการ พระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพรศรัทธานาบุญตังหลายเน่อ ในวันนี้ก็เป๋นโอกาสแหมวาระนึ่ง ตี้เฮาต้านตังหลายได้ฮับฟังรายก๋านจากทางสถานีวิทยุแห่งนี้ ดำเนินรายก๋านโดยอาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ ก็จะได้เอาเนื้อหาพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มามอบเป๋นธรรมบรรณาการ หื้อกับต้านสาธุชน ในวันนี้เป๋นวันตี้เฮาต้านตังหลายได้มีโอกาสปะกั๋นตางสถานีวิทยุ ก็อยากจะฝากหื้อต้านสาธุชนได้พินิจพิจารณาเถิงเนื้อหาสาระธรรม ในวันนี้ก็อยากจะอู้เอ่ยกับต้านสาธุชนว่า ประเพณีอันนึ่งตี้เฮาต้านตังหลายมักจะกระทำกั๋นในช่วงนี้ ก็คือในช่วงเทศกาลเดือนยี่เป็ง หรือวันเพ็ญเดือน 12 ตางภาคกลาง เทศกาลตี้มักทำบุญกั๋นในช่วงนี้ก็คือก๋านเตสน์มหาจาติ หรือตั้งธรรมหลวง เฮาทราบกั๋นแล้วว่าเตสน์มหาจาติ หรือตั้งธรรมหลวงนั้น เป๋นก๋านนำเอาประวัติของพระมหาบุรุษ คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในช่วงตี้ได้เสวยพระชาติเป๋นพระเวสสันดร เป๋นพระชาติสุดท้ายก่อนตี้จะอุบัติขึ้นมาในโลก เป๋นเจ้าชายสิทธัตถะ แล้วก็ได้สำเร็จเป๋นพระพุทธเจ้า ก็เป๋นก๋านนำเอาพระชาติสุดท้ายตี้บำเพ็ญตานะปารมี มาเตสน์ มาเตสนาสั่งสอนเถิงประวัติความเป๋นมาว่าตั้งแต่ประสูติจ๋นเถิง เรียกว่าสวรรคต ก็ได้ประกอบกิจก๋านอะหยังพ่อง โดยเฉพาะก๋านบำเพ็ญตานะปารมี ได้เสียสละอะหยังพ่อง ก็เป๋นก๋านนำมาพรรณนา เพื่อหื้อศรัทธาญาติโยมได้ฮู้ได้เข้าใจ๋ ได้อนุโมทนา ก๋านตี้พระมหาบุรุษได้บำเพ็ญปารมี 10 ทัศ ก็เพราะว่ามีพระหฤทัยตี้มุ่งจดจ่อความเป๋นพระโพธิญาณ ก็จึงได้บำเพ็ญปารมีตี้ยิ่งใหญ่ 10 ประก๋าน ปารมีแต่ละประก๋านนั้น ก็ได้เกิดเป๋นพระโพธิสัตว์ บำเพ็ญแต่ละจาติแต่ละจาติ เป๋นเวลาเถิง 10 จาติ อันนี้เป๋นประวัติความเป๋นมา ตี้เฮาต้านตังหลายได้เอานำมาเตสน์เตสนาในช่วงนี้ ก็คือก๋านเตสน์มหาจาติ จาติสุดท้าย ต๋อนตี้เสวยพระชาติเป๋นพระเวสสันดร บำเพ็ญตานะปารมี ถามว่าก่อนหน้านั้น พระมหาบุรุษ